ครับ ผ่านไปอีกช่วงหนึ่งครับ สำหรับการแสดงด้านหน้าเวทีครับผม สวัสดีครับ สวัสดีพ่อแม่พี่น้องชาวจังหวัดขอนแก่น แล้วก็แฟนคลับแฟนเพลงของลูกหลานทีมงานรัตนศิลป์อินตาไทยราษฎร์ครับ ผมฝ่ายกิตติกรครับ รับหน้าที่พิธีกรช่วงต่อจากนี้ไปครับ เป็นจังใดน้อครับพี่น้อง ช่วงนี้ก็เข้าสู่ โอ้ เวียงจันทน์ แดนนั้นพี่เคยได้ไป โอ้ เวียงวิไล แดนที่ฉัน พี่เคยได้พัก เจอคนรักอยู่ที่เวียงลาตี แม่นหยังออกมา เจอกันเพียงเดียว เดียว เดียวรักยังไม่ทันทวี อย่าเพิ่งนึกด่าว่าพี่นายนี้ น้องเอ๋ยคนดี เป็นเพราะหน้าที่จึงทำให้พี่ต้องจากเวียงจั นทน์ มาอารมณ์ดีแท้ นี่คือไห้มาบาด เอ้า เป็นหยังอีกบาดเนี่ย หนูไม่อยากมีพ่อที่เป็นคนพิการ เนี่ย หนูอยากมีพ่อที่ครบ 32 เอ้า ไม่อยากเป็นภาระของลูกหลาน โอ้ ฮู้โต แน่ อีก เตี้ยกะเตี้ย ดำกะดำ อ้วนกะอ้วน มือกะจ้อมๆ ตีนกะจุ่มๆ บ่ให้หาย บ่ให้ขาด เบิ่งไปเบิ่งมาก็ยังขี้ขากนี่ เอ้า เหยียบคออีห่าขนาด ใส่ละ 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 เอา เหยียบคอแม่มัน เดี๋ยวครับ เดี๋ยว เดี๋ยว ใส่ละ มันไป เดี๋ยว พอ ใส่ มานี่ก่อนครับ มานี่ก่อนเร็ว ว่าแต่กู โอ้ย สิมาตีมาฆ่ากัน บ่อยากอายพี่น้องเพิ่นติพุ้นน่ะ โอ้ย ห่ากินคอมึงบ่เบิ่งเจ้าของเว้ย เอา เดี๋ยว มี เจ้าเป็นหยังจั่งค่อยใส่แว่นบัดนี้ อันตาบอด มันเป็นหยังคือบอด ที่แรกมันก็บ่บอดดอก ครับ เพราะว่าเห็นฮุ่งเท่านั้นน่ะ มันเลยบอด โอ้ พิการตาบอดว่าซั่นเถาะ เออ แล้วจูงกันพาบ้านมา หมาบ่เห่าหมู่เจ้าติน่ะ สองคนเนี่ย หมาซะสิกล้าเห่า เป็นหยังครับ หมา บ่จะเห็นนี่นั่งจุ๋มแลนหูหลูบพุ้นตั๊ว เนี่ย เออ เอ้ย บ่เชื่อหรือ เฮ้ย บ่เชื่อจังได๋ ลองเบิ่งเปียง ว่า คนอีหยังสิมาแล่นเก่งกว่าหมาตัวนั้น ใช่ล่ะ โอ้ย จังได๋จังมาเหี่ยวใส่ผมบาดเนี่ย ผมสิบ่ซวยซะติ เอ้า มันสิซวยหยัง หมาเหี่ยวใส่เฮา ขอทานได้มื้อละแปดปิ๊ดพุ้นตั๊ว ป๊าด อีหลีติครับ เออ โธ่ บ่ได้แต่หมาอย่างเดียว ละครลิงนี่แฮ่งคักนี่นี่ แม่นอยู่บ่ เออ อีนางจุ๋ม เล่นให้ผมเบิ่งในเปียงซั่น เอ้า จ้างติล่ะ เอ้า ยังสิให้จ้างก่อนอีก เอ้า มาหาเงิน มาหาเหี่ยวม่อน เดี๋ยว เดี๋ยว เอานี่ เอา เอามาตายติแบงค์ 20 อ้าว ตาบอดจังได๋ฮู้จักฮอดแบงค์ 20 เจ้าสิเอาแบงค์หยังซั่นน่ะ แบงค์ 100 ซั่นตั๊ว โอ้ย แต่มันยาก เอานี่ เอา เออ จังซี่ไคแน่เว้ย เอ้า คือฮู้จักว่าเป็นแบงค์ 100 เอ้า บัดเนี่ย มันสิเป็นนุ่นๆ จึงครึ่งดอก เอ้ย แม่นตาบอด ที่แม่นพวก 18 มงกุฎบุ เอาจุ๋ม เล่นให้เขาเบิ่งล่ะ ส่ำนั่นล่ะ เดี๋ยวคันถืกใจผมให้หลายกว่านี้อีก เออ เอา คือครับ พูดน่ะ ไม่ได้ เอา เดี๋ยว โอ๊ย แล้วสิเลือดลงคอตายก่อน เป็นจังได๋ ฟ้อนดีบ่ อ้าว ฟ้อนจังได๋ เขาเต้นฮิปฮอปได้นี่แหม นี่ขนาดเต้นเห็ดเผาะ นี่ขนาดเห็ดเฟี้ยงสิส่ำใดเนี่ย ฮิปฮอปครับ อีหยังก็ ฮิปฮอป สิมาเห็ดเผาะเห็ดเฟี้ยงจังได๋โดนี่ หีเผาะ เอาละ เอาละ อย่าอายพี่น้อง เว้าเป็นตายำง่ายเถอะ เดี๋ยวเบิ่ง ฮะ จูงกันถือมาหยังนี่ ซ้ำน้อยนี่ ฮะ ซ้ำน้อยนี่จูงกันถือมาให้หยัง แม่นหยัง ซ้ำ ครับ เอามาหาแพงเงินนะ อุ้ย ขอทานบ่แม่นติครับนี่ เอาขอทานนั่นล่ะ จังมีซ้ำมีกะละมัง ห้วย คันไปหน้ากะแบกบักจกตัวบักห่ามึง ไปเอามาแต่ไสซั่นน่ะ กะซ้ำน้อยน่ะ เฮ้ย ห้องน้ำพระจะอึดติ โอ้ย ขี้กากซะมากินหัวเนาะ กินมันก่อนตัวเนาะ มันได้ดีปานใดด้วยนะครับ มาหาขอทานนี่แหม ขอทานนี่ล่ะบัดนี้ ขอแต่เช้าไปหาเที่ยงได้ 60,000 พุ้น เอาป๊าด ปานนั้นติโดนี่ ขอจากเที่ยงฮอดมื้ออื่นได้ 200,000 พุ้น ป๊าด ส่งไปซอยน้ำท่วม 8 ล้านพุ้น โอ้ย โอนให้เมียอยู่บ้าน 250 เอ้า โอ้ย คือโอนไปหน่อยแท้ครับ โอนให้แม่มันยังหลายแสน บ่ได้ขอนำเฮาตัว โอ้ย คันได้ดีปานนี้ ให้ผมเฮ็ดนำในเปียงซั่นน่ะ เอาจ่อตาติล่ะครับ จ่อตาเนี่ย จ่อ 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 มันล่ะสิถืกอีหลี เอาจ่อแม่ มันเป็นตุ๊กตาสิมาจ่อตากันจังได๋โดนี่แม่ แนวอยากเป็นขอทานเลยจ่อตาตัวเนาะ อ่ะ แล้วลูกเมียเปียข้างเจ้าน่ะมีอยู่ติ ป๋าแล้ว เจ้าป๋าเขาแม่นบ่ เขาป๋าเฮา โอ้ย อย่าเว้าเรื่องเมีย เอา เว้าเรื่องลูกเรื่องเมียมันอ่อนเพลียหัวใจ เว้าให้ฟังจักหน่อยนะครับ มักกันแต่ทีแรกก็บอกว่าบ่รังเกียจ โอ้ อยู่ไปอยู่มาเขาเปิ้นว่าขี้เดียด โอ้ แนวกินว่าซั่นมักแต่ลาบเลียด โอ้ ซื้อมาให้เพิ่นว่าบ่มีแนวเมียด โอ้ เป็นกะฟัดกะเฟียด หรือเบิ่งขาโต้ยทอขาเขียด เดี๋ยวเบิ่งหน้าว่าซั่นมันหน้าดินเอียด ครับ ไปสอนว่าซั่นถืกแต่แมงสีเสียด โอ้ บ่มีกบบ่มีเขียด โอ้ อย่าเว้าเรื่องเมีย เว้าแล้วข้อยเครียด เอ้า ว่าสิมีดฟันหัวมันอยู่บ่กล้า คือบ่ฟันโลดครับ ย่านมือติดเลือด เฮ้ย นี่แหละเนาะครับพี่น้อง คำโบราณเพิ่นว่าตาบอดเว้าหลาย หน้าลายเว้าใหญ่ ส่วนหูหนวกสิบ่คักกว่านี้ติเจ้า เฮาสิเว้านำโตติ เฮ้ย ถ่ายใหญ่ไปอีกล่ะ ถ่ายใหญ่ไหนบ่ได้ยินเนาะ อันฮอดคลองถมไปล่ะนี่ เฮ้ย กะเจ้ายืนอยู่นี่ล่ะคลองถมนั่นน่ะ โอ้ ฮู้จักกันล่ะ ทำท่าถามซื่อๆดอก เฮ้ย ไป สิไปไสก็ไปหนี เอาจุ๊บๆ ไปหากินหล่าเฮา โอ้ เวียงจันทน์ คืนนั้นเด่นงายแจ่มฟ้า ทอดแสงมากระทบหลังโขง โขงก็เคยหลั่งเลื่อย ไหลเลื่อยเป็นลำคดโค้ง เมื่อเชื่อมโยงละหัวใจพี่ ฮักเจ้าไม่เท่าชีวา โอ้ โอ้ย เป็นพวกขอทานเอาขวางหูขวางตาให้ มาเลยค่ะ มาเลยค่ะ ฉันยายน้อยขายปลาค่ะ ค่ะ ทางพี้ค่ะ ยายดายขายกบขายอึ่งค่ะ ซุมอ้วนอึ่งลึงขายแต่อึ่งขายแต่กบ ปากเสีย เดี๋ยวสิถืกตีนตบ อย่างนี้ขายกบขายอึ่งนะจ๊ะ เบิ่งแน่จักย่างอึ่งย่างคน เฮ้ย ปลาเพิ่นว่าสัตว์คาวตึงๆ อยู่ บ่คาวแต่ปลาซื่อๆ กุยห่อนหัวล้านมันพร้อม เว้ากับหมา หมาเลียปาก เว้ากับสาก สากตีหัว เว้ากับผัวพี่น้องจั่งมีแฮง ปลาเด้อค่ะ ปลาตะเพียนเด้อค่ะ กบเด้อค่ะ กบตะเพียนค่ะ อึ่งตะเพียนค่ะ กบตะเพียนมาแต่ไสอีกบัดนี้ แต่มันยังมีปลาตะเพียนเด้ กูสิว่ากบตะเพียนมันเป็นหยัง เย้ๆๆๆ ปลาขาวค่ะ ปลาขาว กบขาวค่ะ อึ่งขาวค่ะ กบขาวอึ่งขาวมาแต่พ่อมึงไสอีก ลอกหนังออก มึงสิเอาขาวส่ำใดอีนี่แหม ปลาลูกคอกค่ะ ปลาลูกคอกหมกแซ่บๆ ค่ะ ค่ะ อึ่งลูกคอกค่ะ กบลูกคอกค่ะ หมกแซ่บๆ ค่ะ อีห่า เขาเอิ้นฮวก อ่ะ กูอยากว่าลูกคอกเนาะ อีนี่แหม ปลาโดค่ะ ปลาโดคั้นส้มแซ่บๆ ค่ะ ค่ะ กบโหลค่ะ โอ้ย อีปอบเอ้ย ส้มปลาโดนั่น อย่าไปกินนะค่ะ ผิดพยาธิคนเด้อค่ะ ผิดแม่ลูกอ่อนตายคาปากพุ้นเด้อค่ะ แต่เบิ่งนี้มันขายโลดค่ะ มันขายบ่เบิด มันก็เอาไปกิน บางผมมันหล่นมื้อละกำพุ้นค่ะ หัวมันจนว่าเป็นเอียดค่ะ มากินกบกินอึ่งฉันนี่ค่ะ กบกับอึ่งอย่าไปกินเด้อค่ะ เป็นหยังคะ เบิ่งอีมันขายโลดค่ะ นี่ มันขายกบขายอึ่งบ่เบิด มันก็กินกบกินอึ่ง เบิ่งมันอ้วนอึ่งลึงคืออึ่งคือกบนี่แหละค่ะ ปลาเด้อค่ะ ปลาตีนค่ะ โอ้ย ปลาตีนมาแต่แม่งใส่ดอก บ่เคยเห็นติคะปลาตีน บ่จ้ะ นี่เด้ปลา นี่ตีน โอ้ ปลาตีนหล่อนมาตี ค่ะ เอามาป่นกินกับลวกผักตบ ฉันคือสิแซ่บนะจ้ะ ผักตบอยู่ไสคะ นี่แหละผักตบ ผักจะกลับขนาดนั้น ด่ามา โอ้ย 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 ช้างชนกัน มาเบิ่งช้างชนกัน ตัวเอากล้องมาถ่ายรูปไว้แม่มึงช้างล้ม ว้าย อุ๊ย ตายใจป๊าด กบจะกบจะปลา จับมาแม่ล่ะ มันมาแต่ไสฮะเนี่ย ป๊าด น้ำไหลมาฮอดพี้ละติ จับมาล่ะ มันจะมาได้ซื้อ เอาหลายๆ เอาหลายๆ มา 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 เอาใส่แม่มันเต็มถุงนั่น ไม่ใช่สาม จะยังจังนิสัยเสียจังสิ ไม่ใช่สาม โชคหมานกะดอกกะเดี้ยเนาะเฮา จะเป็นหยังจังนิสัยเสียจังสิ แม่นหยัง มาหาจับปูจับปลา จับกบจับอึ่งเขาในกะละมัง อะไรก็สิหมายปลาก็ทำไม่ได้ กบปลาชื่อไสเดี๋ยวนี้แม่ นี่อยู่ในกะละมัง โอ้ย กูกายมามีแต่กะละมังเปล่า กบกับปลาเต้นลงแรงแรงอยู่ฉีนพุ้นน่ะ โอ้ย ขายตายแต่แนวสกปรกตลาดสกปรกย้อนสูนี่ เฮ้ย เจ้าขายหยังไม่ใช่สาม กูขายกินมันก็แล้วกันแหละ กูขายเสื้อผ้าพุ้น เฮ้ย จัดเสื้อผ้ามือสองมาขายให้แตกหยัง ป้าด จะมาดูถูกเด้อ แม่นเสื้อผ้ามือสองบ่มีอยู่ลุงนาถนาได้นุ่งของกูนักสิบอกให้ เฮ้ย เป็นหยังฉันจะไม่ได้นุ่งเงินเต็มกระเป๋าอยู่พี่ แม่นเงินหลายปานใดก็ตาม กูขายเสื้อคนบ่ได้ขายเสื้อควาย อีควายเอ้ย คันอยากได้เสื้อได้ผ้านุ่งหลับ กูสิบอกให้ ยามเขาขายตลาดนัดโคกระบือไปซื้อโลด ได้ฮอดบักกะแลง ได้ฮอดบักหวิน เบิ่งไปสันอ้วนดึงดึงลิง มึงกินว่าฉี่ถึงมาอ้วนกะดอกกะเดี้ยแท้ ยามมึงฉี่ออกมาเนี่ยเด้อ ใส่ถุงให้กูแน่ เจ้าสิไปหลานเจ้ากินติ ไปใส่ข้างพู้นเนี่ย ฉี่ช้างมันหายาก หลานเพิ่นว่าสันมีแต่อีปัญญาอ่อน แต่มาเลี้ยงหาจะแตกหยัง ว่าคนพิจารณาเนี่ยปัญญาอ่อนมาแต่แม่มึงใส เป็นหยัง ผีบ้าตัวนั้น โอ้ย ตลาดบ้านนอก สกปรกให้ บ่มีถูกสุขอนามัยให้ เบิ่งดูจืดชื้นเฉอะแฉะ สกปรกมากเลยอ่ะ น้ำบ่ท่วมกรุงเทพฯบ่มาเด้นี่ แม่นแล้วเนี่ย เบิ่งดูรองเท้าเฮาสิกูละ 1,000 2,000 3,000 สิมาเหยียบน้ำต้มแบบนี้รับบ่ได้ แม่นแล้ว ของฉันลังแพงคักแม่ เอาจังซี่ซะ ถอดเกิบย่างซะ แม่นอยู่ มันจังสิบ่สกปรกเนาะ เกิบมึงหือเลียนั่นน่ะ เธออยากหยัง พวกเธออยากหยัง ฉันจะเลี้ยงพวกเธอเลย โยโกะ อ้าย คิดบ่ทันออกอยู่ อายิโนโมโตะ เธออยากหยังเล่า อยากกินปลาทับทิมนึ่งมะนาวแหม เธออยากหยังเชียวก่อน อยากกินหูฉลาม บอย เพราะบ่มัก บ่มัก ฉันมักก็ยำทะเลแหมลอง อ้าย อาหารทะเลฉันกินบ่ได้ดาก ฉันเป็นตุ่มอะ แล้วเธออยากหยังล่ะ อันจะกินปลาช่อนผัดฉ่า อ๋อ ปูผัดผงกะหรี่ ไก่แกงกะหรี่จังซี่แหม ผู้ใดสิเฮ็ดให้ อ้าว ก็ฉันละเนาะเฮ็ดเนาะ คือเฮ็ดเป็น อ้าว ก็ฉันเป็นกะหรี่เนาะ ซอยๆ หิหมอยมีหาว มีเบิ่นนะ บ่เอาดอก ฉันมักกุ้งแช่น้ำปลาแม่เธอ อ่ะ อ่ะ กุ้งอบวุ้นเส้นซะ โอ้ย หน่อสู อยากหยังนะ อยากกีหู โอ้ย กูบ่รู้เรื่องอยู่นี่แล้ว มาเอาแล้วบ่ลงโตกัน เอาใจยากให้สู ไฮโซน่ะ เอาง่ายๆ ซะ ซื้อปลาทูไปป่นซะเนาะ เออ อยู่แนวกูมัก ไง โจกกันยากไฮโซว่าฉัน บุ้ยแต่งตัวเว้ย อีชุดเขียวนั่นเงื้องอกปากบ่ลูกก็ไปผ่าตัดถิ่มได้เป็นหยัง เป็นจะดออยู่นั่น ขอโทษ มันใหญ่โพด อีขี้คุยเอ้ย หาแนวหยัดว่าสันอีปอบฉัน อ้า ฉันฟอก ฉันพอตับไก่แม่ค้าเฮีย โอ้ ซอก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  เอ๊ะ บ่แม่นตับไก่ แม่นหยัง ขี้ไก่โป แล้วแหละบัดเนี้ย เสร็จใส่ละบัดเนี้ย โอ้ยเนาะ เสร็จแม่มึงนี่ละว่ากินเดียวกัน สกปรกเนาะ ย่างไประวังเหยียบขี้ด้วยนะน่ะ ฉี่อยู่ติน่ะ นั่นล่ะ เหลียงอุ้ยๆ อยู่นั่นน่ะ โอ้ย บ่แม่นไส้กรอกบ่นะ ไป เอ้ย อ้าย ฉี่อีหลี ยับ แม่นกูเหยียบเนาะเนี่ย มึงเรียกค่ะก็เหยียบผลอีหาง บาด แม่ค้ามานั่งตีแท้ ปานห้างเพิงอะโลดเว้ย 35 องศาเซลเซียส ขายหยังบุญนั่นน่ะ แม่ค้า จ้า ซื้อหีจักโลเนี่ยค่ะ โอ้ ย บ่ได้ขายหี ขายกบขายอึ่งพี่ มาพี่ล่ะ มาพี่ไก่ มาพี่ป้าด มาแต่ไสเนี่ย สาวกรุงเทพค่ะ โอ้ย น้ำท่วมติล่ะ จ้า น้ำไหลเข้าหูสุติ สิจังใดก็โยกโจอายิโนโมโตะ ค่ะ อีน้ำก้นอีโอโจติน ป้าด แต่งตัวมั่นใจให้ขาดเนาะ ค่ะ ปุ้ย นุ่งสั้นปานใดก็บ่เห็นขาขาว โกขาสุอยู่ไสล่ะเนี่ย อยู่ในในแล้วเนาะ โกขาแม่ ขาขาวอันละบ้านน้ำเลี้ยงเขาก็บ่มีแล้ว บังขาว่าสั้นวันกล้าบังเอาโลด จะหันหลังมาหันตาหน้ามา กูขี้เดียดเจียน โอ้ยเนาะ เบิ่งปื๊ด จังสี่เขาเอิ้นว่าคนอยู่ติน ลูกครึ่งเด้อค่ะนั่น ลูกครึ่งมันบ่เป็นลูกครึ่ง มันออกมาเบิดตนเบิดโตจะเฮ็ด บ่จงไว้ให้พ่อให้แม่จักเม็ดนี่ นางงามนะคะนี่ นางงามค่ะ โอ้ เทพกวนเบิ่ง โอ้ ขวัญใจเลี้ยงควาย นางงามควาย อ่ะโจ้ ได้รับรางวัลเลยเด้อค่ะ มึงได้ที่หนึ่งได้รางวัลหยัง รางวัลนี่เปี้ยงมัดหนึ่งผุดตัวค่ะ สมศรีจะหลักค่ะ ระวังหำแปดนั่นแหละนางกระเลย โอ้ย กูนาย ซึ่งมาจากไสกะล่ะ กรุงเทพค่ะ มาจากกรุงเทพติ ค่ะ บ้านกรุงเทพตั้มหย่อนเอียนนี่ติ มายามบ้านมาจักมื้อแล้ว สองมื้อแล้วค่ะ เอา คือบ่เห็นหน้าไปนอนไส นอนอยู่วัดค่ะ จังได้มันก็ลักไปแตกสิแตก ลูกนิมิตอยู่ในวัดมาดิ ฉันนอนหอด้วยค่ะ ป๊าด ใครแน่นอนหอพักติล่ะ หอระฆังค่ะ เฝ้าลวกๆ ให้ขาด ขายหยังล่ะยาย เว้าม่วนๆ ได้บ่ซื้อให้เด้อค่ะ เบิ่งให้แม่ใหญ่นั่นล่ะ ซื้อซอยแม่ใหญ่แน่ แม่ใหญ่เฮ็ดหลายได้ก็บ้านก็เมี่ยงเพิ่นนี่ อันนี้หมกหน่อไม้ใส่หมู ค่ะ อันนี้หมกหมูใส่หน่อไม้ ซื้อแม่ใหญ่นั่นล่ะ หน่อไม้กินบ่ได้ มันผิดพยาธิขา ตัวยายปวดขา แม่กินหน่อไม้แม่ หมกหน่อไม้ใส่หมูกินบ่ได้ติ กินบ่ได้ บ่ได้จั่นกินหมกหมูใส่หน่อไม้นี่ล่ะ เออ นั่นไข่อยู่ โอ้ย น้องหมีหิวข้าว น่ะ ยังก่อ น้องหมีหิวข้าว น้องหมีซ้ำนี่แม่หมีสิซ้ำใดกูมัน ป๊าด มึงสิแตกไปไว้หม่องใด แต่อยู่ท้องกันใกล้สิแตกตายเพราะแห้งแล้วนั่นน่ะ น้องหมีว่าติ ค่ะ ชื่อเล่นชื่อหมี ค่ะ ชื่ออีหลีหมีควายติ เสียหยังล่ะเบิ่ง นี่เป็นหยังนี่ล่ะ เบิ่งนี่ ซื้อกุ้งก้ามกรามแน่ค่ะ โลจักบาทคะ กุ้งก้ามกรามมันแพงตัว โล 250 250 จ้า อันน่ะแพงเสีย แต่ฉันเอาแต่ก้ามมันค่ะ กูสิยัดอีปอบนี่ดอก อ้าว โอ้ย มาแต่ก้ามแม่มจะได้เดี๋ยวนี้แม่ ขายกูก็ขายทั้งโตทั้งก้ามนั่นน่ะ เออ อีปอบมึง โอ้ย แต่บ่กินดอกว่ากุ้งก้ามกราม กินจนเจ๊งแล้วล่ะ ซื้อกุ้งขี้ฝอยเนี่ยค่ะ อีปอบมาดำลงต่ำแท้บัดนี้ ถามกุ้งก้ามกรามมาซื้อกุ้งขี้ฝอยวะนี่แม่ ค่ะ มีบ่คะ มี กูจัดให้ก็ได้ เป็นหยัง เอากุ้งขี้ฝอยติ ค่ะ นี่เด้อกุ้ง เนี่ยขี้ฝอยมึงสิเอาหลายปานใด เออ เอา นี่แหละค่ะ แนวฉันกินเป็นประจ ำ เออ มึงกินจังซี่ติ ค่ะ จังซั่นมีแต่ควายแต่กินว่าอีควาย งัว หลายจะกินซื้อหลาย ซื้อของ ตัวแม่นยังได้เลี้ยงหลานกำพร้าน่ะนะ พ่อผู้เฒ่าได้เงินซื้อเลี้ยงหลานแน่ หลานบอกค่ะ จ้า พ่อมันตายเบิดแล้วล่ะเอ้ย ลูกกำพร้า อ๋อ พ่อมันตายตัวได้ยินข่าวว่าวังดำหน้านั่นน่ะ แม่นหยังล่ะ เครื่องบินตกอยู่แก่งกระจานนั่นน่ะ ไปลำใดก็ตกลำนั้น นั่นล่ะ ทหารตายหลายๆ พ่อมันก็ตาย ว้าย พ่อมันเป็นทหารติ หาหน่อไม้อยู่เทิงภู เครื่องบินตกลงมาทับตาย ต้องไปยากนำเขา ล่ะ เบิ่ง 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 มาเบิ่งซอยแม่ใหญ่แน่ เสื้อผ้ามันคือเก่าแท้ยายน่ะ แม่น เอาเสื้อผ้ามือสองเขาเฮ็ดคือหยังแต่สมัยซุมื้อเนี่ย มีฮอดคราบเลือดเบิ่งเด้อ เสื้อตัวเนี่ย ค่ะ อย่าว่าเด้อ เสื้อตัวนี้เจ้าของเก่าเขาขับรถตำกันตาย ขนาดคนตายเสื้อบ่เป็นหยังนี่ แม่นมึงซื้อไปนุ่งตายบ่เทียนบ่ต้านมึง เสื้อกูก็บ่เป็นหยัง เสื้อขังแท้วะ เสื้อเนี่ยล่ะ นี่กางเกงตัวนี้นะนะ เจ้าของเก่าก็ถืกยิงสี่นัด ตายบ่ ตายแต่นัดแรก แม่นพ่อมึงสิเหลือบ่ โอ้ย หล่าลองคิดเบิ่งนี่ กางเกงในทหาร โอ้ย หลานเขยแม่ใหญ่เป็นทหาร มายามเมียสามมื้อกลับไปเหยียบกับระเบิดหำแตกมุ่นเอเลย หล่าเอ้ย บ่ได้หยังหำแตกเนี่ย กางเกงในบ่เป็นหยังเบิ่งดูล่ะ มันคือว่าเป็นหยังกางเกงในน่ะ มันบ่ได้นุ่งไป โอ้ย สะพ่อแม่นเนาะ หล่าเบิ่งนะเนี่ย ปากมันหนีจะยืนเบิ่งซื่อๆหลาย นี่เสื้อบัง นี่เสื้อบัง โอ้ย เสื้อแขก เสื้อบังติ เสื้อบังสกุล มื้อเช้ามาแต่นำพระครูจ้อยนี่ จ้อยน้ำท่วม เบิ่งแน่ จะยืนอยู่ซื่อหลายกูลงเงี้ย มีแถมบ่คันซื้อแล้วน่ะ บ้าบอ คอแตกแล้วไปแถมจังได๋ เสื้อกะเสื้อกางเกงกะกางเกงเนาะ ยาย ถ้าบ่มีของแถมหมดฉันบ่ซื้อเด้อยาย มาของแถม ค่ะ ทั้งพี่ค่ะ กบกับอึ่งลดราคาแล้วค่ะ ซื้อกบสิแถมอึ่งค่ะ มาเด้อ มาลดไว้ตายเมียมแถมมัน ละละละ หมกมาใหม่ใส่หมู แม่ใหญ่เห็น แม่ใหญ่สิแถมมันหนึ่งปลาตำแจ่วเร็วๆ ซื้อปลานิลแถมปลาดุกค่ะ ซื้อบักพริกแถมบักเขือมาเพีย โอ้ตาย กูตาย แถมแม่มันโสตายรถ โอ้ เดี๋ยวค่ะ เดี๋ยวค่ะ ซื้อเบิดเลยเหมาตลาดเลย ซื้อฝั่งนี้ก่อนเนาะยายเนาะ ทางนั้นนางก็สิตายแล้วนะ เหลือเงินมาหาแม่ใหญ่นี่ล่ะ นะ ขายหยังนะค่ะ ขายกบกับอึ่งค่ะ เอ้ย สกปรก ห้าอย่างย่อยๆ เป็นตาขี้เดียด ขี้เดียดกบกับอึ่งนี่ติ ขี้เดียดแม่ค้านั่นล่ะ ว้าย เบิ่งมัน มันกบ เอ้ย เอ้ย มึง มึงกบ เอ้ย ซื้ออึ่งนั่นน่ะเฮ้ย ฮะ ซื้อ ซื้อไปให้ผู้เฒ่ากินน่ะ อึ่งแม่ไข่ไปต้มใส่ใบบักขามอ่อนเนี่ย โอ้ย ซอ เรียกก่อนขนาด เรียกได้ไหมคะ ตามสบายเลยจ้ะ อ่ะ ขัดเสียวมือเรียกกะสกปรก ขออนุญาตด้วยค่ะแม่ค่ะ เอา เดี๋ยวตามคนยังอันนี้สิ อย่างติดดินหน่อยๆ เสร็จเสร็จแล้วบัดเนี้ย กูน่ะก๊อกน้ำไปล้างออก เสร็จได้ไหมคะ ลืมข้าว เอ้ย อันนี้เรียกได้บ้านป่านี่ค่ะ เรียกได้ตามสบายเลยค่ะ แต่บ้านป่าหลายอย่าง ปลากุด ปลาแงง ปลากระดูกค่ะ เอ้ย ไม่หยังเธอ ยังปลาดุกนะเนี่ย เอ้ย ตีนกูมาดำแท้ เป่าให้แน่แม่ค่ะ นี่ กูสิเป่าให้มึงอ่ะ โอ้ย มา เปลี่ยนเปลี่ยนเปลี่ยนสิ เอาว่าบาดนี้ เอาอยู่ หั่นล่ะ เอาอยู่อย่าขาดเด้อ แยกขี้แยกตดแยกเคียดตรงนี้นะคะเด้อ ค่ะ กบโลเท่าไหร่นั่นค่ะ กบโลละ 40 บาทจ้ะ มีของแถมบ่ มีอยู่จ้า เอาโลหนึ่งค่ะ จ้า โลหนึ่งก็สิแถมตัวหนึ่งจ้ะ มาซื้อง่ายแต่ที่นั่นแหม จะได้กล้าซื้อกบกูมั่งอยู่แต่บัดเนี่ย โอ้ย ถือข้าวต้มเด้น ถือข้าวต้มเด้นน่ะ ตัวมีหยังยายด้วยเนี่ย ของฉันมักเนาะ โอ้ย ไม่ได้กล้าซื้อกบ เอาจะซื้อไปอ้อม ผัวมันไปใส่เบ็ดแล้วฉี่กระเดียนเป็นเนี้ย กบมันกินไปทั่ว กินฮอดฉี่คนหนี อย่ามาใกล้กู อย่ามาใกล้กูจะเต้ สกปรกปานติยายเจ้า ขายซื้อเต้ากับหยัง ซื้อเต้าใหญ่ไปปล่อย ซื้อเต้าน้อยไปเลี้ยงเนี่ย นี่เห็นบ่ ขายจังไหนนั่นเต้านั่นน่ะ เต้าใหญ่ 200 เต้าน้อย 20 มาซื้อเร็ว แพงให้เอาเต้าน้อยซะ เฮ้ย ซื้อเต้าใหญ่มีของแถม เต้าน้อยนี่มัน ซื้อเต้าใหญ่มันสิแถมเต้าน้อย ซื้อเต้าน้อยล่ะ เต้าน้อยแม่เสียวหยังแถม หยังมาแถมบัดเต้าใหญ่มัน 200 พุ้น ยาย ฉันเปลี่ยนแน่ เปลี่ยนจังไหนเดี๋ยวนี้แม่ซื้อนะ มึงมาเปลี่ยนกูจังไหนเดี๋ยว มึงซื้อเท่าไหร่แล้วนั่น อ่ะ ฉันขี้เดียด ฉันซื้อมา 40 บาท โอ้ย อีขี้โง่เอ้ย จะได้ข้าวต้มได้เนาะ เปลี่ยนเต้าน้อยได้ยาย จังไหนเดี๋ยวนี้แม่ เอาเต้าน้อยนะ เอาเต้าหยังเกาะ เอาเต้าน้อยค่ะ เต้าน้อย เต้าน้อยมัน 20 20 ค่ะ ใช่ไหม เอาของแถมมาเลยยาย ของแถมมาเลย สวมเอ้ย กูแถมแม่มยังบาดนี่แมว เต้าใหญ่ จำใจแถมเต้าใหญ่เด้ แต่ว่า 200 นั่นล่ะ โอ้ ดีหลาย มึงมาสั่งขี้โง่ปานนั้น แต่จะได้เขาก็ต้มขายได้นะ 20 เป็นบ่ เอา ฉันเปลี่ยนเลย เอา เปลี่ยนกบกับเต้าให้กูเนี่ย เอา กบฉันซื้อมา 40 บาท เต้ายาย 20 ฉันก็ขาดตอง 40 บาทว่าติ 40 แม่ เต้ากู 20 มึงลำไรเห็นหยังบาดเนี่ย บ่ต้องเปลี่ยน ขาดตองตัวบ่เนี่ย บ่ต้องเปลี่ยน ห้านี่เป็นตาตั้งเนาะ เอากูสิคืนเงินให้ 20 บาทกันบ้าง จะเป็นมึงชวนแล้วไงเขาต้มได้เนาะ กูอยู่ตลาด บ่มีผู้ใดมาต้มกูได้ ที่กูขายของจะมาเฒ่าก้าเหนียวจัง ต้องได้เงินหมาป่ะ กูสิได้น้ำหยังละบาดนี่ อันรองเท้านี่เกิดไปขายบ่คะเนี่ย คืองามแท้เนี่ยแม่ แม่หยังก่อ อ๋อ ขายบ่เนี่ย คู่เดียวที่ สุดประสาทเจียมมาก รองเท้าเจ้าของไปมันมาหลง คู่นี้ก็งาม เฮ้ย ไปขายแม่นมาเงินหล่นละ เบิ่งไปเบิ่งมา มันคือเกิบกูแท้อยู่นี่ จัก กูบ่เลี้ยงวะ กูก็จื่อบ่ค่อยได้ เพราะว่ากูลักของเขามาเด้นี่ กูเงือไทย คู่ละเท่าใดนี่ยาย เกิบหลานกูตะละ คู่ละเท่าใด คู่ละสองเก่ง เอ้า มันก็แม่นอยู่นั่นล่ะ ผีบ้าเอ้ย เกิบแม่นปานใดคู่ละสามเก่งอยู่หั่น มันผีบ้าเจ้ยนี่ล่ะ ขายคู่ละเท่าใดคะ ซื้อเบิดคู่อยู่ติ ซื้อเอาเก่งเดียวไปตะก้อนเป็นหยัง เอาเป็นบ้าติใส่เก่งเดียว มันใจดีจังก็มาซื้อเอาไหม โอ้ย บ่ค่ะ ใส่แบบนี้แหละค่ะนี่ คู่เท่าไหร่ คู่ละเท่าไหร่คะ เนี่ย คู่อันกันเก่งหนึ่งก็ 50 บาท สองเก่งดิ สองเก่งก็ 100 กว่า กว่าเท่าใด กว่า 300 สักไข่กว่าถามหากว่าซะเนาะ ปากบ่ดีแม่ง มีแต่เงินใหญ่เด้ยาย บ่ขันรวยหลาย เงินใหญ่ปานใด มีอยู่นี่ 100 กว่า 100 กว่า กว่าเท่าใด กว่า 500 โอ้ย กูไม่มีเงินทอนน้อย ยืมเงินจัก 500 แน่น้อย แม่ใหญ่ ข่อยบ่ทันได้ขายของแหม ข่อยมีอยู่ 300 หนึ่ง 300 กะเอามา กูบ่ทันได้ขายของคือกันนะมา อาจารย์ 300 เอา กูยืม 500 ให้มึงให้ 300 แปลว่ามึงเป็นหนี้กู 200 เด้น เป็นหนี้ตะหึง มึงอย่าบาทเป็นหนี้กูโดนเด้อ มา กูทอนให้ 100 กว่า เท่าใดก่อ เอ้า 600 จะไว้ 600 เออ ค่ะ เอา ไป เอาหนี มาไป มาไป ไปละบัด เอาห้าม เอาไปไง ปลานิ่นสั่งไว้บ่เอาติบาดนี่ เอา ฉันได้สั่งปลาอยู่ติคะ สั่งอยู่ โอ้ย ขอโทษนะคะ ฉันประสาทบ่ดี เพราะว่าฉันรับแขกหลายเกินไป เท่าไหร่ละ แยก แขกที่แบกอ้อยบุกกูเบิ่งสันอยู่นี่ แยกฉี่แยกโตดบ่คะนั่น แยกแล้ว เรียบร้อยแล้ว ฉี่มันเท่าใดนั่น แถมฟรี เอาฉี่ไปซิมซะก่อน ถ้ากันเสียสิมาเอาโตมันได้มื้ออื่น โอ้ย ปอบ เอ้ย เดิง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  แม่ใหญ่ ขายของได้เงินหลาย หนูอยากกินก้อยกบก้อยเอื้อง โอ้ย กูจะไม่ไล่พี่บ้า ถ้าได้ยินเขาบอกกะอยากที่หามเลย หน้าแปลกบ้านแปลกเมือง มาหากินเนี่ยเป็นทาชิเดียดนี่ ยาย หลานอยากกะซื้อให้หลานจักโลได้เป็นหยัง ลำไรฮะพร้อมหยัง ขายบ่เบิดกะปล่อยไปเป็นหยัง ภาษากบเบิ่งซื่อๆ อุ้ย อ๋อ ข้อยซื้อเลขไว้ ข้อยสิไปฟังเลขแหมแม่ยาย ภาษาหยัง มึงซื้อกูซื้อเป็นหัวหนึ่งเว้ย เลขออกมื้อใดกะดา เลขออกมื้อนี้จ้ะ ว้าย กูลืมข้าวหากินใส่ เมื่อมันสบาย 3 โมงครึ่งละติ กูลืมเปิดวิทยุฟังเลข เปิดก้นหากินข้อมึง ฟังเร็วๆ รางวัลที่ 2 ที่ 3 ที่ 4 ที่ 5 ได้ออกไปครบแล้ว ต่อไปจะเป็นการออกรางวัลเลขท้าย 2 ตัว นั่น ที่จริงว่าจะออกตั้งนานแล้วนะ เป็นหยังบอกล่ะพ่อ อ้าว ก็รอท่านเปิดวิทยุอยู่นี่แหละ กูเงิดวิทยุหั่น พร้อมแล้วจะออกรางวัลเลขท้าย 2 ตัว ประจำงวดวันที่ 16 ธันวาคม พุทธศักราช 2545 โอ้ 54 โอ้ย กูเงิดวิทยุ เลขที่ออก 78 ว้าย ว้าย 78 มาชิวแท้จริงว่ามึงถึกดีนะ ฟังใหม่อีกครั้งนะครับ ฟัง 90 นั่น กูถึกแล้ว กูว่าแล้วกูสิบ่ถึก เราก็เลข เอาใหม่อีกสักครั้งไหมครับ บ่ฟัง บ่ฟัง กันไปอีก กันที่เมียที่สองกันละห้าจิตใจเมื่อย กูถึกแล้ว กูถึกแล้ว ล่ะ มึงสิจิตจังจะเฝ้าไปอีพี่บ้า แม่ใหญ่ ถึกเลข ถึกเลข เดี๋ยว เดี๋ยว ถึกเลข โอ้ย แม่นหยังครับยายเนี่ย รายการอาหารฉันค่ะ รายการอาหาร จ้า 90 100 คูณ 100 แม่นหยังล่ะยาย แต่ซื้อของมีแต่สดสะอาด 90 เปอร์เซ็นต์ 100 คูณ 100 กับเนื้อหมู 100 คูณด้วยเนื้องัวค่ะ ทั้งโตดทั้งเต็งเด้ยาย โตดตัดเต็งไตค่ะ บนล่างนะครับยาย บนล่าง บนล่างบัดเนี่ย บนล่างเนี่ย จะไปซื้ออยู่บิ๊กซี มันตลาดมันมีสองชั้น ซื้อตับอยู่ใต้ ซื้อไตอยู่เทิง เมอะเลยครับยาย เมอะ ยังก็ค่ะ เมอะเนี่ย เนี่ย บ้าน บ้านก็บ้านเด็กน้อยเพิ่นว่าไปนำฉัน ย่านฉันบ้าน เอามาฮอดบ้านเพิ่นก็มาเมอะฉันแบ่งเพิ่น เอิ้นว่าเมอะค่ะ เอาเราวิ่ง 4 100 คูณ 100 ได้ยาย ยังก็ วิ่ง 4 100 คูณ 100 ครับ ฉันซื้อของแล้วฉันไม่เชื่อเลยจะเขียนไม่ได้ วิ่ง 4 คูณ 100 มาเลย ไปยายครับ เดี๋ยวผมพาไปเอาเงินครับ ไปเอาไสคะ โรงพักใกล้ๆ นี่ครับ โรงพักอีหยัง มันบ่มีเงินหรอก มีแต่ตำรวจที่จับฉัน บ่เอาค่ะ ครับผม ผ่านไปครับกับทีมงานตลกของยายสามขามกลิ้งที่พวกเราสรรสร้างนำมาฝากท่านในคืนนี้ ขอพี่น้องมีความสุขมากๆ นะครับ